여러분, 드디어 쳐버렸어요. 날씨가 미쳐버렸어요. 도로가 안 보여요. 눈에 더 파묻히기 전에 제설 작업 시작해요. 이때까지만 해도 즐거웠어요. 이게 다 몇 시간 만에 온 눈이에요. 나 제설기랑 싸우는 중이에요. 내가 이겼어요. 이렇게 눈 많이 온 거 처음 봐요. 원래 눈 좋아하는데 이젠 무서워요. 와. 1시간 동안 이렇게 인도 눈 다 치웠어요. 사실 오빠가 거의 다 했어요. 쓰레기통이 예뻐진 느낌이에요. 이 속도로 내일까지 온대요. 샤갈!